వేమవరం విలేజ్లో మా పార్టీకి సంబంధించిన వాళ్ళు నామినేషన్ వేశారు. సరే నామినేషన్ వేసిన తర్వాత పోలీసు వాళ్ళందరూ కూడా మండలంలో ఉన్న రౌడీ షూటర్లని గతంలో గొడవలైన వాళ్ళందరూ కూడా పిలవాలని చెప్పి దానికోసం పిలిచారు. సంతకం పెడతామని చెప్పి పిలిచిన తర్వాత అన్ని గ్రామాల వాళ్ళని వదిలేసి ఒక వేమవరం విలేజ్కి సంబంధించి తెలుగుదేశం పార్టీ వాళ్ళని మాత్రమే తీసుకొచ్చి మీకు ఎలక్షన్ కావాలంటారా, మీరు గ్రామాల్లోకి ఎందుకు వస్తున్నారు అని చెప్పి విపరీతంగా కొట్టడం జరిగింది. దాని మీద మేము కూడా 2-3 సార్లు పోలీసులు ట్రై చేస్తే ఫోన్ చేస్తే దొరకలేదు. ఏంటంటే అడిగితే కౌన్సిలింగ్ అనే పేరుతోటి తెలుగుదేశం పార్టీ కట్టుకుని విపరీతంగా గొడ్డును బాధినట్టు కొట్టి ఎట్లా పడితే అట్లా బూతులు మాట్లాడేసి భయప్రాంతులు చేసేసి వీళ్ళందరినీ విత్డ్రా చేసుకొని నామినేషన్ విత్డ్రా చేసుకొని గ్రామాల నుంచి వెళ్ళిపోవడానికి ప్రయత్నం చేస్తూ ఉన్నారు. అందుకని దానికోసం ఎస్పీ గారిని కలవడానికి వచ్చాను. అంతలోకి మా వాళ్ళందరూ కూడా మళ్ళీ ఇక్కడ బైండ్ ఓవర్ చేయడానికి అనే దానిపైన ఇక్కడ తీసుకురావడం జరిగింది. అందుకని ఒకసారి కలిసి వీళ్ళకి ఏం జరిగిందని కనుక్కోవడానికి ఇక్కడికి వచ్చాను. విపరీతంగా కొట్టారని చెప్పి అందరూ కూడా మీరు కూడా చూసారు. ఇందాక ఏ విధంగా కింద పడి కన్నీళ్ళు పెట్టారో వాళ్ళ బాధ ఏ విధంగా ఉందో చూశారు. గతంలో జరిగిన దాన్ని దృష్టిలో పెట్టుకొని కౌన్సిలింగ్ అంటే మేము కూడా సహకరిస్తామని చెప్పి అందరూ కూడా ముందుకెళ్ళారు. కానీ ఒక పార్టీ వర్గం అంటే ఒకరినే విపరీతంగా కొట్టడం చాలా బాధాకరమైన విషయం.